단체 여행을 간다거나 찜질방을 가서 수면을 취할 때 누군가가 심하게 코를 곤다면 정말 불편하겠죠? 이렇게 코골이는 타인에게나 자신에게나 큰 불편함을 가져다 줄 텐데요. 자, 제가 그 해결 방법을 찾기 위해서 이곳에 찾아왔습니다. 단 한 번 해결할 수 있는 방법 궁금하시죠? 지금 바로 공개합니다. Playing a new game, laughing and a running, hey hey, skipping and a jumping. 네, 안녕하세요. 안녕하세요. 네, 타인에게나 자신에게나 불편함을 주는 그 코골이를 완벽하게 해결하고 싶어서 이곳을 찾아왔는데 이곳은 지금 치과잖아요. 치아 구조하고 코골이하고 뭐 상관이 있는 건가요? 그렇습니다. 코골이와 수면무호흡증을 방지하기 위해서 우리가 치과에서 그 치아를 이용하는 것입니다. 치아와 구강 구조를 이용하여 기도를 최대한 확장하여 수면 중 호흡을 편안하게 코로 쉬게 하며 구강 내 장치가 혀의 위치를 변경하여 수면 무호흡증을 완전히 해소할 수 있어서 수술이나 어떠한 통증 없이 누구나 이 코골이 방지용 발명품을 사용하여 코골이와 수면 무호흡증이 치유될 수 있다는 것을 말씀드립니다. 저는 캐나다에서 치과 의사로서 코골이와 무호흡증에 관해서 10여 년간 연구한 끝에 생활에 큰 지장을 주는 코골이 증상을 치유할 수 있는 장치를 발명하여 특허를 획득하였습니다. 그리고 단연간의 임상적인 검토로 그 절대적인 우수성을 인정받아 한국으로 귀국하여 많은 환자들에게 직접 시술하게 되었습니다. 네, 코를 고는 것이 단지 생활에만 지장을 주는 것이 아니라 무호흡증이란 질환으로서 인체에 위해가 된다고 하던데 정말인가요? 예, 이 수면 무호흡증은 수면 중에 호흡을 중단하는 걸 말합니다. 그럼으로써 뇌의 산소 공급의 저하가 생기며 그로 인해서 집중력이나 기억력이 감퇴되게 될 수 있습니다. 그럼으로써 혈압 이상이나 심장마비 등의 여러 가지 심장 질환과 만성 피로를 유발하게 되죠. 그래서 심각한 질환이라고 한마디로 말할 수 있습니다. 네, 그런데 이렇게 좋은 의료 제품이 나와도 수술을 반드시 해야만 한다면 우리 환자들에게는 두려움과 부담이 될 것 같아요. 그런데 이 제품을 착용만 하면 된다면서요? 예, 물론입니다. 코골이 멈춤 장치는 수술이나 고통 없이 어떤 치료도 치료가 되지 않은 경우 누구나 적용되는 시술입니다. 그러니 수술 후 재발된 것을 후회하지 마시고 제 발명품 사용하여 치료 받으신다면 수술 받지 않은 사람보다는 수술을 받아 기도가 넓어졌기 때문에 더 좋은 효과를 보실 수 있습니다. 캐나다에서 특허를 받는 등 이미 기술과 성능의 우수함을 세계적으로 인정받고 있는 이 코골이 멈춤 장치는 무호흡증과 코골이로 고통받는 환자들을 건강의 위협과 수술에 대한 두려움으로부터 벗어나게 하고 있어 그 인기가 날로 높아지고 있다. 처음에 할 때는 굉장히 이질감을 느끼고 오래 못 하겠더라고요. 근데 몇 번 이렇게 해보니까는 그게 자연스럽게 그냥 자연스러워졌고, 제가 무호흡증이 있었어요. 이제 코를 골다가 숨을 멈추고 그래서 주위에서 굉장히 불안하게 했었는데, 근데 저거 하고서부터는 제가 정상적인 생활을 하고 있어요. 앞으로 이 코골이나 무호흡증으로 정말 많은 불편을 겪으셨던 분들에게 큰 도움이 될 것 같나요? 향후에는 어떤 계획 갖고 계신지 궁금해지는데요. 예, 코골이와 수면 무호흡증으로 고생하시는 환자분들이 너무 많으므로 특허 발표문 본 제품을 더 많은 사람들에게 알려서 코골이로 고통받는 환자들을 그 고통으로부터 해방시켜 드리고 싶습니다. 환자들의 아픔을 어루만지는 소명의식을 갖고 후배 양성과 온 세상의 코골이 퇴치를 위하여 기여하고 싶습니다. 현재 관련 국가기관으로부터 벤처기업 자격을 인정받고 후원을 받고 있는 상태입니다. 전국 어디에선가 어느 병원에선가
코골이 및 수면 무호흡증 퇴치 사업에 동참할 수 있도록 빠른 시일 내에 문헌을 개방할 계획입니다. 제가 캐나다에서 외국인들만 치료해 주다가 고국의 많은 그 코골이 환자들이 갈 곳을 몰라 헤매고 있고 고생을 하시는 분이 많기 때문에 고국에 와서 모든 환자들을 내가 먼저 치료를 해주는 게 고국을 사랑하는 마음이라 생각해서 귀국해서 우리 한국에 있는 모든 환자들을 치료하게 되었습니다. 코를 고는 것이 주변 사람들에게 큰 불편함을 주겠지만 정작 당사자에게는 큰 괴로움이라고 합니다. 그동안 코골이 때문에 말 못할 고민을 하셨던 분들 이제는 마음 놓고 편안하게 주무실 수 있게 되었네요.